your face. And honorable members and senior DIG accounts and deputy secretary legislature and staff. First, I would like to extend my heartfelt thanks to the honorable speaker for appointing me as the chairman of the Public Accounts Committee. And I would like to just brief that for the first time a member of opposition was appointed as the chairman of committee for public accounts in the year 1958 and 59. Since then, this practice is being continued in the state. After constitution of the second Telangana Legislative Assembly, I got the opportunity to be the chairman of Public Accounts Committee. So you are also aware that the following reports of CNAG pertaining to the state are being laid before the legislature every year under the Article 151(2) of the Constitution of India. First is the finance accounts, the second is appropriation accounts, the third is general and social sector audit, revenue sector, fifth is economic sector, sixth is state finances, seventh is local bodies, eighth is public sector undertaking. The latest reports of the Comptroller and Auditor General of India and state finances, appropriation account and finance accounts for the year 2017-18 were laid before the legislature on 22nd October 2019. The prime function of the committee is to examine explanatory notes furnished by the department secretaries on the audit paras containing in CNAG report and action taken reports, ATRs on the recommendations contained in the earlier reports of the committees. An important function of the committee is to ascertain that money granted by the legislature has been spent by the government within the scope of the demand. It has to be observed that each grant should be spent on purpose for which it is set out in detailed demand, and that it cannot be spent out of any services not contemplating in the demand. The committee also examines the efficiency of implementation of projects and schemes and whether the objectives were attained or not. If any money has been spent on any services during financial year in excess of the amount granted by the House for the purpose, the committee would examine the reference to the fact of the cases, the circumstances leading to such excess, and make recommendations for regularization of such excess as required in Article 205 of Constitution of India. The Secretary to the Government and the Heads of Department appear before the committee when it takes up examinations of accounts and audit reports relating to government departments. The Accountant General of Telangana attends the sitting of the committee and also assess the committee by appointing out the important items in accounts which should be scrutinized by the committee. First, the committee makes a selection of subjects in the various reports of the CNAG laid before the legislature for examination. And then after obtaining of all the points connected with the examination of subjects, the committee frames its recommendation in form of a report for presentation to the legislature. Now I request the honorable members of the committee to please attend the meeting regularly and give your suggestions in examination of audit paras. And before concluding, I once again extend my thanks to the honorable chairman, legislative council, and honorable speaker and minister for legislative affairs, and the members and all the other officials for attending this inaugural meeting and giving, and I hope that you would be giving some valuable suggestions in the functioning of this committee. I once again thank you all and hope that we do the best to our capabilities. Thank you very much, sir. At the Public Accounts Committee inaugural meetings, Prabhutva Lekkala Committee. Committee on Public Accounts
తొలి సమావేశం జరుగుతున్నటువంటి ఈ సందర్భంలో సభకు అధ్యక్షత వహిస్తున్నటువంటి ఈ కమిటీ యొక్క అధ్యక్షులు గౌరవనీయులు అనుభవజ్ఞులు శ్రీ అక్బరుద్దీన్ ఓవైసీ గారికి, శాసన మండలి అధ్యక్షులు గౌరవనీయులు పెద్దలు శ్రీ గుత్త సుఖేందరెడ్డి గారికి, శాసనసభ వ్యవహారాల శాఖ మంత్రివర్యులు గౌరవనీయులు శ్రీ ప్రశాంత్ రెడ్డి గారికి, సీనియర్ శాసనసభ్యులు గౌరవనీయులు దుద్దిల శ్రీధర్ బాబు గారికి, గౌరవనీయులు శ్రీ రమావత్ రవీందర్ కుమార్ గారికి, గౌరవనీయులు శ్రీ గురుక్క జయపాల్ యాదవ్ గారికి, గౌరవనీయులు శ్రీ సండ వెంకట వీరయ్య గారికి, శాసన మండలి సభ్యులు గౌరవనీయులు రాజేశ్వరరావు గారికి, గౌరవనీయులు శాసనసభ్యులు శ్రీ దివాల గణేష్ గుప్తా గారికి, గౌరవనీయులు గడ్డిగారి విట్టలరెడ్డి గారికి, గౌరవనీయులు పెద్ది సుదర్శన్ రెడ్డి గారికి, శాసన మండలి సభ్యులు గౌరవనీయులు పల్ల రాజేశ్వరరెడ్డి గారికి, కౌన్సిల్ మెంబర్ జనాబ్ సయ్యద్ అమినుల్ హసన్ జాఫ్రీ గారికి, మా డిప్యూటీ సెక్రటరీ ఉపేందర్ రెడ్డి గారికి, ఈ సమావేశం యొక్క సందర్భంలో హాజరైనటువంటి మా శాసనసభ సిబ్బందికి, గౌరవనీయులు శ్రీ గాదరి కిషోర్ కుమార్ గారికి, ఈ సందర్భంలో హాజరైనటువంటి మా శాసనసభ సిబ్బందికి, పెద్దలకందరికీ హృదయపూర్వక నమస్కారాలు. ముందుగా ఐ ఫస్ట్ కంగ్రాచులేట్స్ ఆనరబుల్ చైర్మన్ ఆఫ్ పబ్లిక్ అకౌంట్ కమిటీ అక్బరుద్దీన్ ఓవైసీ గారు ఫర్ అపాయింటింగ్ యాజ్ ఎ పబ్లిక్ అకౌంట్ కమిటీ చైర్మన్ యాజ్ ఎ సీనియర్ మెంబర్ అండ్ ఆల్సో ఏ వెరీ వెరీ ప్రోగ్రెసివ్ ఐడియాస్ మెంబర్ ఇన్ ద అసెంబ్లీ. వన్స్ అగైన్ ఐ కంగ్రాచులేట్స్ యూ. ది సేమ్ టైమ్ ఐ కంగ్రాచులేట్స్ ఆల్ ది మెంబర్స్. Almost all the members are, except Peddi Sudarshan Reddy, all are elected twice, thrice. There are all senior members. I congratulate everybody for appointing this public accounting members as a public accounting members. Ippude chairman gar cheppinattuga anni committee la panthiru oka vidhanga untundi, ee committee yokka panthiru maroka vidhanga untundi. Adhe vidhanga ఈ సందర్భంలో ఈ కమిటీకి సలహాదారుడుగా గైడ్ చేయాల్సినటువంటి వ్యక్తులుగా వచ్చేసినటువంటి అకౌంటెంట్ జనరల్ అడ్మినిస్ట్రేషన్ గౌరవనీయులు సంతోష్ దావరే గారికి, వారి ఆఫీస్ వచ్చినటువంటి సిబ్బంది కూడా నమస్కారాలు. ఈ కమిటీ చాలా ప్రత్యేకమైన కమిటీ. దీని అధికారాలు ఇంతకుముందే అక్బరుద్దీన్ గారు చెప్పినట్టుగా 1958 నుంచి ఈ యొక్క కమిటీ యొక్క చైర్మన్ అవకాశాన్ని అపోజిషన్ పార్టీకి, ఎవరైతే శాసనసభలో ఎక్కువ సంఖ్య ఉంటుందో అధికార పార్టీ తర్వాత వాళ్ళకి ఇస్తుందా ఉంది అనవాయి ప్రకారంగా, ఆ సందర్భంలోనే ఈ యొక్క కమిటీని ఏర్పాటు చేసుకున్నాం. ఈ కమిటీ యొక్క బాధ్యతలు విధులు బాధ్యతలు వారన్నీ ఇప్పుడు చెప్పారు. ప్రభుత్వం అనేది ట్రాన్స్పరెన్సీగా ఉండాలి, అకౌంటబిలిటీ ఉండాలి, పారదర్శకంగా ప్రభుత్వ పరిపాలన కొనసాగాలి, ఏదైనా సీక్రెసీ ఉండకూడదు, అన్ని కూడా పబ్లిక్ తెలిసినట్టుగా ప్రజా ప్రతినిధులకు అవగాహన కలిగించే విధంగా ఏ పైస ఖర్చు చేసినా దానికి లెక్క అనేది ఉంటుంది. ఎవరెవరైతే వారు ఇష్టం వచ్చి ఖర్చు చేస్తే కాదు, ఇక్కడ స్పీకర్ని అయినా లేకపోతే చైర్మన్ గారైనా మా శాసనసభ వ్యవహార ఖర్చు అయినా మీ పబ్లిక్ అకౌంట్ కమిటీ మనం వెరిఫై చేస్తుంది. ఇష్టం వచ్చిన స్పీకర్ కాబట్టి నేను దానికి నేను కన్వోల్ చేస్తా దీనికి ఆర్డర్ ఇస్తా అంటే నడవదు. దేర్ మస్ట్ బి అకౌంట్, ఎందుకు కొన్నాము, ఎట్లా కొన్నాము, ఎందుకు ఖర్చు పెడుతున్నాం, ఎట్లా ఖర్చు పెడుతున్నాం అని నేను చూపించాల్సి వస్తుంది. మా ఒక్క డిపార్ట్మెంటే కాదు, రాష్ట్రంలో ఉన్నటువంటి అన్ని డిపార్ట్మెంట్లు ఎవరెవరికి ఆ శాసనసభలో ఎంత డిమాండ్స్ పైన మనం ఆమోదిస్తున్నామో శాసనసభలో శాఖల వారీగా ఆ
శాఖల వారీగా జరుగుతున్నటువంటి ఖర్చు దానికే ఖర్చు చేస్తున్నారా లేక వేరే విధంగా ఖర్చు చేస్తున్నారా, మరి ఖర్చు చేసినటువంటి పైసలు ఏ విధంగా ఖర్చు అవుతుంది అనేటువంటి యొక్క లెక్కలు ఈ పబ్లిక్ అకౌంట్ కమిటీ చూస్తుంది. అందుకే చాలా పవర్ఫుల్ కమిటీ, అధికారులను పిలిపించే అధికారం కానీ ఇక్కడ ఉన్నటువంటి యొక్క సిబ్బంది పిలిపించే అధికారం. నిన్ననో మొన్న బీసీ వెల్ఫేర్ కమిటీ అవుట్ ఆఫ్ 11 అటెండ్ చేయొచ్చు, టుడే పబ్లిక్ అకౌంట్ కమిటీ అవుట్ ఆఫ్ 13 12 అటెండెడ్. అంటే అంత ఇంపార్టెన్స్ ఉన్న కమిటీ కాబట్టి మీకు ఆ బాధ్యతను అప్పజెప్పారు. కాబట్టి శాసనసభ శాసన మండలి సభ్యులు ఇద్దరు ఉన్నారు కాబట్టి ఈ ఇద్దరు రెండు హౌజులలో కూడా సీనియర్ శాసనసభ్యులే ఉన్నారు కాబట్టి ఈ పబ్లిక్ అకౌంట్ కమిటీ యొక్క ప్రాధాన్యత మీరు గ్రహించే ఉంటారు. ప్రతి పైసా ఖర్చు పెట్టినటువంటి పైసా ఏ విధంగా సద్వినియోగపడుతుంది, లేదా శాఖ వారు ఏమైనా డైవర్ట్ చేశారా అనుమతి లేకుండా, లేదా అనుమతి తీసుకుని ఖర్చు చేశారా లేదా, ఇవన్నీ కూడా మీరు డీటెయిల్ గా స్టడీ చేయాలంటే మీరందరూ హాజరు కావాలి. ఏదో వచ్చి ఒక వారం మీటింగ్ తొలి సమావేశంకి వచ్చి హాజరు వేసుకొని పోకడం కాకుండా ప్రతి సమావేశానికి అక్బరుద్దీన్ గారి యొక్క నాయకత్వంలో, ఎందుకంటే వారు సీనియర్ శాసనసభ్యులు, మాతో పాటు చాలా సంవత్సరాల నుంచి వారు ఉన్నారు, వారికి అన్ని విధాలుగా వారికి అవగాహన ఉంది, నాలెడ్జ్ ఉంది, ప్రతి విషయంలో వారికి శాసనసభలో కూడా వారు మాట్లాడుతున్నప్పుడు ప్రతి అక్షరం కూడా అకౌంట్ గా మాట్లాడతారు, వారు ఎక్కడ కూడా దుబారా ఉండదు, ప్రతి ప్రతి మాట కూడా ప్రతి శబ్దం కూడా వారు చాలా చక్కగా శాసనసభకు ప్రెజెంటేషన్ చేస్తారు. కాబట్టి వారి నాయకత్వంలో ఈ సభ ఈ కమిటీ ఏర్పడ్డది కాబట్టి మీరందరూ కూడా మీరు ఈ సమయాన్ని సద్వినియోగపరుచుకొని ఈ కమిటీకి మంచి పేరు వచ్చే విధంగా, మీకు మంచి పేరు వచ్చే విధంగా రాష్ట్ర ప్రభుత్వం చేసేటువంటి కార్యక్రమాలకు మీ సలహాలు సూచనలు సంపూర్ణంగా ఇవ్వవలసిందిగా నేను కోరుకుంటూ, ఇంకా దీని మీద ఎక్కువ మాట్లాడవలసిన అవసరం లేదు. ఎందుకంటే పబ్లిక్ అకౌంట్ కమిటీ అంటే అన్ని శాఖల మీద మీకు పట్టుంటుంది కాబట్టి అన్ని శాఖల పైన మీరు రివ్యూ చేసి మంచి ఫలితాలు సాధిస్తారని చెప్పేసి మనవి చేసుకుంటూ మరొకసారి అక్బరుద్దీన్ ఓవైసీ గారికి ఈ కమిటీ చైర్మన్ గా వారు నియమించబడినందులకు నా తరఫున మా శాసనసభ తరఫున మనస్ఫూర్తిగా అభినందనలు శుభాకాంక్షలు తెలియపరుచుకుంటూ మిగతా వారందరూ కూడా శాసన బాధ్యతలు తీసుకుంటున్నటువంటి గౌరవ చైర్మన్ సీనియర్ శాసనసభ్యుడు అక్బరుద్దీన్ ఓవైసీ గారు, గౌరవ శాసనసభాపతి మోచారం శ్రీనివాసరెడ్డి గారు, గౌరవ మంత్రివర్యులు, శాసనసభ వ్యవహారాల మంత్రివర్యులు ప్రశాంత్ రెడ్డి గారు, గౌరవ సభ్యులు జయపాల్ యాదవ్ గారు, రమావతి రవీంద్ర కుమార్ గారు, మిగాల గణేష్ గుప్త గారు, యాదరి కిషోర్ కుమార్ గారు, విఠల్ రెడ్డి గారు, పెద్ది సుదర్శన్ రెడ్డి గారు, ఉదల శ్రీధర్ బాబు గారు, సండ్ర వెంకట వీరయ్య గారు, గౌరవ శాసన మండలి సభ్యులు ఈ కమిటీ సభ్యులు పొల్లారా ఈశ్వరరెడ్డి గారు, సయ్యద్ అమీనుల్ హసన్ జాఫ్రీ గారు, డి రాజేశ్వరరావు గారు, అదేవిధంగా డిప్యూటీ అకౌంటెంట్ జనరల్ సంతోష్ దావరే గారు, శాసనసభ డిప్యూటీ సెక్రటరీ ఉపేందర్ రెడ్డి గారు, శాసనసభ సిబ్బంది అందరు కూడా నా హృదయపూర్వకమైనటువంటి నమస్కారాలు. ఇంతకుముందే శాసనసభాపతి గారు చెప్పినట్టుగా అత్యంత ప్రాధాన్యత కలిగినటువంటి కమిటీ పబ్లిక్ అకౌంట్స్ కమిటీ. ఇది పార్లమెంట్ లో కూడా లోక్సభలో కూడా ప్రతిపక్షానికి సంబంధించినటువంటి అత్యధికమైనటువంటి సభ్యులు ఉన్నటువంటి వాళ్ళే పిఎస్సి కమిటీ చైర్మన్ గా ఉంటారు. అదేవిధంగా ఇక్కడ కూడా అది ఇంతకుముందే నియమించబడినటువంటి అభివృద్ధి ఓవైసీ గారు కూడా 58-59 నుంచి ఆనవాయితీగా వస్తున్నటువంటి సందర్భం. ప్రత్యేకంగా ప్రభుత్వం బడ్జెట్ లో కేటాయింపులకు అనుగుణంగా ఖర్చులు జరుగుతున్నాయా లేదా, ఏమైనా డైవర్షన్ అయినాయా లేదా, దానికి సరి అయినటువంటి బాధ్యత వహిస్తున్నారా లేదా, ప్రతి అంశాన్ని పరిశీలించేటువంటి అధికారం ఈ కమిటీకి ఉంది. కాబట్టి తప్పనిసరిగా ఈ కమిటీ సమావేశాలకు గౌరవ సభ్యులందరూ హాజరితే అధికారులలో కూడా ఒక భయం ఉంటుంది, ఒక చలనం ఉంటుంది, ఇది మమ్మల్ని కూడా ప్రశ్నించే వాళ్ళు ఉన్నారు అనేటువంటి అంశాన్ని దృష్టిలో పెట్టుకోవాల్సినటువంటి అవసరం ఉన్నది. కాబట్టి ఈ కమిటీ యొక్క ఫంక్షన్స్ ను మీరు ఎంత సమర్థవంతంగా ఎన్నిసార్లు పెట్టి నిర్వహిస్తే మరి తప్పనిసరిగా సరి అయినటువంటి ఫలితాలు వస్తాయి. మీరు ఇచ్చేటువంటి సలహాలు సూచనలు కూడా తప్పనిసరిగా
అంటే అభివృద్ధిని ఓవైసీ గారికి ఇంతకుముందు చెప్పాను నేను. 1999-2004 నేను లోక్సభలో ప్రాతినిధ్యం ఇచ్చినప్పుడు వారి తండ్రి సలావుద్దీన్ ఓవైసీ గారు కూడా మాతో పాటు పార్లమెంట్ సభ్యులు. 2009-2014 రెండు పర్యాయాలు పార్లమెంట్ సభ్యులుగా వారి బ్రదర్ అసదుద్దీన్ ఓవైసీ గారు మాతో మేమంతా కలిసి పార్లమెంట్ ప్రాతినిధ్యం వహించాం. ఈరోజు ఈ కమిటీలో అక్బరుద్దీన్ ఓవైసీ గారితో కలిసి పాలు పంచుకోవడం నాకు చాలా సంతోషంగా ఉంది. వారికి మరొకసారి ప్రత్యేకమైనటువంటి అభినందనలు తెలియజేస్తాను. అదేవిధంగా సెలవు తీసుకుంటాను. పబ్లిక్ అకౌంట్స్ కమిటీ చైర్మన్ గౌరవనీయులు